హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ వీడియోలో ఒక ఎంఐ టీవీ 55 ఇంచెస్ మోడల్ నెంబర్ ఒకసారి అబ్జర్వ్ చేద్దాం. L55M5 కండిషన్ ఒకసారి ఆన్ చేసి మీకు చూపిస్తాను. రెడ్ అయితే ఇండికేషన్ ఓకే, బట్ పిక్చర్ అనేది ఓన్లీ బ్యాక్ లైట్ మట్టుకే వస్తుంది, బట్ పిక్చర్ అనేది అవుట్పుట్ రావట్లేదు. టోటల్ ఇది ఓపెన్ చేస్తే మన కండిషన్ అనేది తెలుస్తుంది. ఐ హోప్ మీకు క్లియర్ ఉందనుకుంటా. టచ్ చేస్తే బ్యాక్ లైట్ అనేది బ్లింక్ అవుతుంది, బట్ పిక్చర్ అనేది అవుట్పుట్ రావట్లేదు. ఎలాంటి షేడ్ అయితే ఏం కనిపించట్లేదు, జస్ట్ ఓన్లీ టచ్ చేసినప్పుడు లైట్ ఒకటి బ్లింక్ అవుతున్నట్టు మనకి కనిపిస్తూ ఉంటుంది. ఐ హోప్ అబ్జర్వ్ చేస్తున్నారు అనుకుంటా. ఇది కండిషన్, పిక్చర్ అనేది అవుట్పుట్ లేదు. టోటల్ ఇది అయితే ఓపెన్ చేసిన తర్వాత స్క్రీన్ ప్రాబ్లమ్, ఇది టీకన్ ప్రాబ్లమ్, మదర్ బోర్డ్ ప్రాబ్లమ్ అనేది తెలుస్తుంది. సో టోటల్ ఓపెన్ చేసిన తర్వాత వీడియో అనేది కంటిన్యూ చేస్తాను. టోటల్ బ్యాక్ డోర్ అయితే ఓపెన్ చేస్తే ఇలా ఉంటుంది వ్యూ అనేది. టోటల్ ఇది ఒక మదర్ బోర్డ్, కాంబో మదర్ బోర్డ్ అంటారు. దీంట్లో పవర్ సప్లై ప్లస్ మదర్ బోర్డ్ అనేది ఇన్బుల్టెడ్ ఉంటుంది. ఇదైతే ఆఫ్ సెక్షన్ ఏదైతే కనిపిస్తుంది ఇది పవర్ బోర్డ్ ఉంటుంది, ఆఫ్ సెక్షన్ అనేది మదర్ బోర్డ్ ఉంటుంది. ఇది ఒక హ్యాండెడ్ మదర్ బోర్డ్. ఎంఐ టీవీలో ఇది ఒక కామన్ ప్రాబ్లమ్ అని చెప్పొచ్చు. అంటే పిక్చర్ అనేది అవుట్పుట్ ఏం కనిపించదు, బట్ బ్యాక్ లైట్ అనేది ఫ్లిక్కర్ మన టచ్ చేస్తే వెలుగుతూ ఉంటుంది. దీనికి ఒక సింపుల్ ఒక టీకన్ బోర్డ్ అనేది ఇచ్చాడు ప్యానల్ సప్లై కోసం. లెఫ్ట్ సెక్షన్ రైట్ సెక్షన్ అనేది డివైడ్ చేశాడు. ఇది ఒక కాంబో మదర్ బోర్డు. టోటల్ వచ్చేసి సింపుల్గా ఇలా ఉంటుంది టీవీ అనేది. 55 ఇంచెస్ టీవీ, ఎంఐ టీవీ. సరే 1 by 1 చెక్ చేసుకుంటుందాం ప్రాబ్లమ్ మీద ఎక్కడనేది ఫైండ్ అవుట్ అవ్వడానికి. వెల్కమ్ బ్యాక్. టోటలీ మదర్ బోర్డ్ అనేది పర్ఫెక్ట్ ఓకే ఉంది. అంటే ఎవ్రీథింగ్ ప్రతి ఒక్క వోల్టేజ్ అనేది ఓకే ఉంది. మల్టీమీటర్తో చెక్ చేస్తే ప్రతి ఒక్క వోల్టేజ్ ఓకే ఉంది. సో ఇది టీకన్ బోర్డులో ప్రాబ్లం ఉందని చెప్పేసి టీకన్ బోర్డు కూడా చెక్ చేశాను. వేరే టీకన్ బోర్డుతో చెక్ చేస్తే వేరే టీకన్ బోర్డు కూడా సేమ్ ఉంది. దీంట్లో వోల్టేజెస్ కూడా చెక్ చేశాను. VGH, VGL, VCC ఎవ్రీథింగ్ వోల్టేజెస్ అన్నీ ఓకే ఉన్నాయి. సో మనం చెక్ చేసుకోవాల్సింది ఫైనల్ ఒకటే ఉంది. స్క్రీన్ అనేది మనం చెక్ చేసుకోవాల్సి ఉంటుంది. స్క్రీన్కి మనకి సప్లై 2 బోర్డ్స్ ఉంటాయి, స్కాలర్ బోర్డ్స్ ఉంటాయి. స్కాలర్ బోర్డ్ని 2 టైప్స్గా డివైడ్ చేసుకోవాలి. ఎందుకంటే ఇది 2 సెక్షన్ కింద డివైడ్ అయింది, మధ్యలో గ్యాప్ ఉంది కదా, దీన్ని 2 సెక్షన్ కింద డివైడ్ చేసుకోవాల్సి ఉంటుంది. ఈ స్టిప్స్ ఏదైతే ఉంటుందో వీటికి సప్లై ఉంటుంది. మనకి పిక్చర్ ఏదైతే కావాలో ఈ టీకా నుంచి రిజల్యూషన్ అనేది పిక్సెల్స్ అనేది డివైడ్ అయ్యి వీటికి సిగ్నల్స్ అనేది పాస్ అవుతుంది. వీటి నుంచి పిక్చర్ అనేది మనకి అవుట్పుట్ వస్తుంది. స్క్రీన్ మీద ఏదైతే కనిపిస్తుంటుందో పిక్చర్ అనేది వీటితో సప్లై ఉంటుంది. ఐ హోప్ మీకు క్లియర్గా నేను ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను. దీన్ని 2 టైప్స్ కింద డివైడ్ చేసుకుంటే లెఫ్ట్ సెక్షన్ రైట్ సెక్షన్ కింద డివైడ్ చేసుకోవాల్సి ఉంటుంది. మీకు ఆఫ్ సెక్షన్ ఏదైతే కనిపిస్తుందో ఇది లెఫ్ట్ సైడ్ సెక్షన్ ఉంటుంది, ఇది రైట్ సైడ్ సెక్షన్ ఉంటుంది. లెఫ్ట్ సైడ్ ప్రాబ్లం ఉందా రైట్ సైడ్ ప్రాబ్లం ఉందా అని ఫైండ్ అవుట్ చేసుకున్న టైంలో ఈ బ్లూ కలర్ స్టిప్స్ ఏదైతే మీకు కనిపిస్తున్నాయో దీన్ని 1 సైడ్ రిమూవ్ చేయాల్సి ఉంటుంది. 1 సైడ్ రిమూవ్ చేసి ఐ హోప్ మీకు క్లియర్గా నేను చూపిస్తాను. 1 సైడ్ రిమూవ్ చేసి జస్ట్ ప్యానల్ నుంచి డివైడ్ చేసుకోవాల్సి ఉంటుంది. డివైడ్ చేసిన టైంలో 1 సైడ్ కనెక్ట్ చేసి ఉండాలి, 1 సైడ్ రిమూవ్ చేసి ఉండాలి. రిమూవ్ చేసిన తర్వాత మనకి పవర్ ఆన్ చేసుకుని చూసుకుంటే పిక్చర్ వస్తుందా రావట్లేదు అనేది ఫైండ్ అవుట్ చేయాలి. మీకు ఆన్ చేసి చూపిస్తాను. పవర్ ఆన్ చేసిన తర్వాత మనకి ఐ హోప్ మీకు ఇక్కడ క్లియర్ ఉందనుకుంటా. బ్యాక్ లైట్ అయితే ఆన్ అయింది. పిక్చర్ అనేది ఎలాంటి రెస్పాన్స్ లేదు. సేమ్ మన ప్రీవియస్ చెక్ చేసినప్పుడు కండిషన్ ఎలా ఉందో సేమ్ అదే కండిషన్ ఉంది. అంటే టచ్ చేస్తే మీకు లైట్ కనిపిస్తుంది కదా ఇలా. ఇప్పుడు 1 సెక్షన్ అయితే మనం రిమూవ్ చేసాం. 1 సెక్షన్ రిమూవ్ చేసి 1 సెక్షన్ అయితే కనెక్ట్ చేసి చూస్తున్నాం. ఇప్పుడు మనం ఈ సెక్షన్ కనెక్ట్ చేసి ఈ సెక్షన్ అనేది రిమూవ్ చేసి చూద్దాం. లెఫ్ట్ సైడ్ దాన్ని ఏం చేసినా కానీ మనం పవర్ ఆఫ్ చేసుకొని చేయాలి. ఇప్పుడు ఈ సెక్షన్ అనేది కనెక్ట్ చేద్దాం. ఫ్రెషర్స్ ఎవరైతే ఉన్నారో వాళ్ళకి యూస్ఫుల్ వీడియో. స్కిప్ చేయకుండా టోటల్ వీడియో చూస్తే మీకు ఒక క్లారిటీ అనేది వస్తుంది. ఇప్పుడు లెఫ్ట్ సైడ్ దానికి కనెక్షన్ అనేది స్టిప్ అనేది రిమూవ్ చేశాను. 1 సైడ్ అనేది కనెక్ట్ చేశాను రైట్ సైడ్ది. మళ్ళీ ఆన్ చేసి చూద్దాం. బ్యాక్ లైట్ అయితే ఆన్ అయింది. ఐ హోప్ మీకు ఇక్కడ క్లియర్గా ఉందనుకుంటా. ఈ లైట్ వెలిగిందంటే మనం టీవీ అప్ చేసి చూడడానికి ఛాన్స్ ఉంటుంది. మీకు క్లియర్గా ఉందనుకుంటా. ఎంఐది లోగో అయితే కనిపిస్తుంది, కొంచెం బ్లర్ అవుతుంది. 1 సైడ్ పిక్చర్ అనేది ప్రాబ్లం ఉంది. అంటే లెఫ్ట్ సైడ్ సెక్షన్లో సంథింగ్ ప్రాబ్లం అయితే ఉంది. 1 సైడ్ పిక్చర్ అనేది ఓకే ఉంది, 1 సైడ్ పిక్చర్ అనేది టోటల్ బ్లాంక్ ఉంది. అంటే లెఫ్ట్ సైడ్ సెక్షన్ ఏదైతే ఉంటుందో ఈ స్టిప్ రిమూవ్ చేసాం కదా, ఈ సైడ్ సెక్షన్ అనేది ప్రాబ్లం ఉంది. రైట్ సైడ్ సెక్షన్ అనేది ఓకే ఉంది. టోటల్ పిక్చర్ అయితే మీకు టోటల్ ఇది వైట్ కలర్ ఏదైతే కనిపిస్తుందో ఇటు సైడ్ సెక్షన్ అనేది ప్రాబ్లం ఉంది. ఐ హోప్ మీకు ఇక్కడ క్లియర్గా అబ్జర్వ్ చేస్తే ఇక్కడ ఒక బ్లాక్ కలర్ ప్యాచ్ కనిపిస్తుంది కదా బ్లూ కలర్లోది. ఇక్కడ బర్నింగ్ అనేది ఉంది, లైట్గా స్మోక్ అనేది ఉంది. మీకు వీడియోలో క్లారిటీ లేదు, బట్ ఇక్కడ లైట్గా స్మోక్ అనేది వస్తుంది.
ప్రజెంట్ అయితే లెఫ్ట్ సైడ్ సెక్షన్ అయితే ప్రాబ్లం ఉంది. ఇలా ఫైండ్ అవుట్ చేసుకోవడానికి పాసిబిలిటీ ఉంటుంది. దిస్ కైండ్ ఆఫ్ ఎనీథింగ్ రిపేర్ మన నెంబర్కి కాంటాక్ట్ అవ్వచ్చు. నా నెంబర్ వచ్చేసి 7997000123. ఆల్ ఓవర్ హైదరాబాద్ సర్వీస్ ఉంటుంది. ల్యాప్టాప్ అండ్ ఎల్ఈడి ఎల్సీడీ టీవీ టెక్నీషియన్స్. టీవీ ఏమన్నా రిపేర్ ఉంటే మన నెంబర్కి కాంటాక్ట్ అవ్వచ్చు. ఎనీథింగ్, ఎనీ బ్రాండ్, సోనీ, ఎల్జీ, సామ్సంగ్, వియూ, ఎంఐ, టీసీఎల్, ఎనీథింగ్ బ్రాండ్, ఆండ్రాయిడ్ టీవీస్, స్మార్ట్ టీవీస్, ఎల్ఈడి ఎల్సీడీస్, ఎనీథింగ్ బ్రాండ్స్, ప్లీజ్ కాంటాక్ట్ మై నెంబర్. ఇది టోటల్ ప్రాబ్లమ్ అనేది సాల్వ్ చేసిన తర్వాత చూద్దాం, మరి వీడియో అనేది కంటిన్యూ చేద్దాం. ఎస్, రిపేర్ అనేది కంప్లీట్ అయింది. లెఫ్ట్ సెక్షన్, రైట్ సెక్షన్ అనేది ప్రాబ్లమ్ అనేది ఫైండ్ అవుట్ చేశాను, చెప్పాం కదా. దీంట్లో రైట్ సైడ్ సెక్షన్ ఏదైతే ఉందో అది ప్రాబ్లమ్ అనేది ఉంది. దాన్ని రిపేర్ అనేది కంప్లీట్ చేశాను. ఒకసారి మీకు ఆన్ చేసి కండిషన్ ఎలా ఉందనేది చూద్దాం. వెల్కమ్ బ్యాక్. టీవీ అనేది రిపేర్ కంప్లీట్ అయింది. ఒకసారి ఆన్ చేసి మీ కండిషన్ ఎలా ఉందని చూద్దాం. ఇంకా ఆన్ అవ్వలేదు. వన్ మోర్. ఆండ్రాయిడ్ టీవీ అనేది కొంచెం ఆన్ అవ్వడానికి టైం పడుతుంది. స్విచ్ బటన్ అనేది ఏమైనా ప్రాబ్లం ఉన్నా కానీ ఆన్ అవ్వడానికి కొంచెం టైం అనేది తీసుకుంటుంది. యా, టీవీ అయితే ఆన్ అయింది. ఇంతకుముందు ఎంఐ అనేది ఆఫ్ వచ్చేది కదా, ఇప్పుడు ప్రజెంట్ అయితే టోటల్ వస్తుంది. సరే, టోటల్ వ్యూ అయితే చూద్దాం మనం. టోటల్ ఓపెన్ అయిన తర్వాత ఆండ్రాయిడ్ టీవీ అనేది కొంచెం ఓపెన్ అవ్వడానికి కూడా టైం తీసుకుంటుంది. టోటల్ యాప్ అనేది, ఓఎస్ అనేది లోడ్ అవ్వడానికి. ఇలాంటి ఎల్ఈడి ఎల్సీడీ టీవీస్ ఏమైనా రిపేర్ ఉంటే మన నెంబర్కి కాంటాక్ట్ అవ్వచ్చు. నా నెంబర్ వచ్చేసి 7997000123. మీకు స్క్రీన్ మీద కూడా స్క్రోలింగ్ అవుతూ ఉంటుంది నా నెంబర్. ప్లీజ్ కాంటాక్ట్ మై నెంబర్ ఇఫ్ ఎనీథింగ్ రిపేర్. బ్రాండ్ ఏదైనా పర్లేదు, ఎంఐ, వియూ, టీసీఎల్, ఎల్జీ, సోనీ, సామ్సంగ్, ఎనీ బ్రాండ్. టోటల్ వచ్చేసి పిక్చర్ ఇలా ఉంది. టోటల్ రిపేర్ అనేది కంప్లీట్ అయింది. థ్యాంక్స్ ఫర్ వాచింగ్. ఫస్ట్ టైం మన ఛానల్ ఎవరైతే చూస్తున్నారో సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇది ఎంఐ టీవీ 55 ఇంచెస్, మోడల్ నెంబర్ 55 ఇంచెస్ టీవీ. థ్యాంక్స్ ఫర్ వాచింగ్.